My name is Anoriel, and welcome to my channel, here with your reactions, mostly on BL and GL content, and mostly from Asian countries. Today we are watching Hidden Agenda, episode 9. I had big plans on watching this earlier, but life, so yeah. Anyway, last episode, Saw and Yoke kind of broke up, I don't know. There was this lie about, you know, him asking a friend, Yoke asking a friend of Saw's for help to hit on him and like some inside information about him and where he was going to be when and stuff like that. I mean, not very much unlike what Saw did for the girl with Yoke, but he got super mad. He didn't, you know, Yoke didn't get a chance to even try to explain. He just went super mad, and then Yoke lied again because he wanted to see him to try to apologize without trying to explain. And that was, you know, yeah, maybe not the smartest move, but still, it was just such an overreaction from Saw's side in my book. Like, dude, come on, are you 5? Because that was 5-year-old behavior. Like, yeah. You know, that overreaction was just, it felt so much like a filler episode. Just, we need to create some kind of drama here because we need an extra episode because we're doing 12 episodes and we don't have anything to fill this episode. So just create some drama here. Because if there were 2 adults, they would have an adult conversation about, you know, you hurt my feelings when you did this because of. Yeah, I am sorry. I did this because of. I will not do it again. End of story. Because it wasn't, you know, it wasn't so far off from what Saw did that I couldn't wrap my head around it, but I guess it was kind of cute or something. I don't know. I think I'm too old for those things. I just have a freaking adult conversation. Sit down and talk. Don't yell. Talk. Explain your feelings. Accept the other part's feelings. Talk. And don't go like, oh, it's all about me and it's all about my hurt feeling. It's all about, you know, talk. Say things like, it hurts my feelings when you do this and that. And I understand your feelings and they are validated. Can we, you know, things like that. Doesn't have to be a big deal, people. Anyway, so they made up at the end. And there weren't really such cliffhangers. In the second couple, the footballer came out to his football gang. And I thought that storyline could have had a lot more depth to it than it had. I feel like that was a missed opportunity, focusing so much on Saw's overreaction and not enough on that storyline. Because it was like, it crashed, it burned, it was over. In 3 seconds. Like, it was so small scenes that it didn't really feel honest. And yeah, it was a bit missed opportunity in my book. But yeah, he came out and it didn't go so well. But he said, F it, kind of. And that was kind of it. So let's dive into this episode and I will talk to you afterwards. Yeah, he's going home for like summer vacation, I think. So 2-3 months or something like that. So many. Sorry, khap lung. Samai mai ha. Lung sabai di. Wa tae eng. Chuang ni mai holiday na ta lai na. Pdi phom pai rian maharai thi Krungthep pa lung. Mai dai gap ma le. Kwa da gap ma tong pit term thi a. Lung ko hen mi kon khao ba ban eng. Mi da logic mai eng ho pi. Mai hon hen na hen ta lo chai khu sai sak thi.
เออข้าวบ้านเยอะลุงไม่แก้เบี้ยนานๆเห็นเองรอบบ้านสักทีขอบคุณนะครับแต่บรรพือก็ตั้งใจเรียนนะจบได้เป็นเจ้าคุณนายคนแม้เองจะได้ภูมิใจครับBit of a pressure. บอกแม่ก่อนนะนี่แม่ทำอะไรเนี่ยทำผัดสตอสิใครจะไปรู้ว่าโซ่จะมาแล้วเรากินอะไรมาหรือยังหิวเปล่านิดหน่อยแม่ยังไม่ได้กินอะไรเลยอ่ะโอ้ยงั้นเดี๋ยวแม่โทรตามพ่อให้พาไปตลาดเพราะในตู้ไม่มีอะไรเหลือเลยงั้นง่ายๆก็ได้ครับหมูหวานแล้วก็ไข่เจียวครับไข่เจียวง่ายหมูหวานไม่ง่ายนะ ขึ้นไปรอแม่ข้างบนก่อนนะครับโอเคถ้างั้นเอาผัดสตอกับไข่เจียวไม่เอาสตอครับไม่เอาเหม็นจ้ะไม่แล้วฮัลโหลสวัสดีครับคิดถึงโซ่ยังเลยอ่ะทำอะไรอยู่ครับคิดถึงอะไรเราเพิ่งแยกกันเมื่อวานเองมึงก็คิดถึงโซ่นั่นแหละไม่ได้เจอกันตั้ง1วันเนี่ยโซ่ไม่คิดถึงโจบ้างเหรอเป็นไรทำหน้าหงอยเพื่อไม่รู้ดิพอได้เห็นหน้าจากแค่นี้ก็รู้สึกบวมๆไงไม่รู้พอมาดูหน้ามึงตรงเนี้ยก็ตลกดีเหมือนกันนะผมมาหน้าตลกแต่คุณน่ะน่ารักแหวถึงบ้านเรียบร้อยแล้วใช่ไหมครับกูเพิ่งถึงเมื่อกี้เลยอ่ะแล้วนี่มึงถึงบ้านยังไงเนี่ยกูนั่งอยู่กับมาเนี่ยมาเอามาสวัสดีครับเออกูสอนอีรัมไทยเก๊กแต่อีรัมไม่ได้เรื่องเลยโซ่ไปไหนอ่ะทำไมไม่มาบ้านมาพอดีโซ่กลับบ้านนะครับอาม่าเดี๋ยวไว้ไปกรุงเทพเนี่ยโซ่พาไปเที่ยวนะครับเออเหรอบ้านลืออยู่ที่ไหนอ่ะไปล้างพาม่าไปเที่ยวบ้านมั้งสิโซ่ได้เลยครับอาม่าโซ่อยู่กระบี่ฮะถ้าว่างๆเนี่ยเดี๋ยวโซ่พาไปเที่ยวนะครับเนี่ยพอที่อาม่ากูชวนนะก็ให้ไปเที่ยวได้แต่เวลากูชวนเนี่ยมึงไม่เห็นให้กูไปเลยอะไรจะปล่อยอาม่าอยู่คนเดียวเหรอก็ไม่ได้ปะก็คนมันไม่อยากห่างไงก็ครับแม่มึงเดี๋ยวกูต้องไปแล้วนะแม่กูเรียกอ่ะเตือนเดี๋ยวคืนนี้โทรไปนะครับได้ดิบ๊ายบายสวัสดีครับกำลังไปครับยิ้มขนาดนั้นทำไมไม่ตามเขาไปเลยล่ะโจ๊กค่ะที่ผมบอกไงผมขอไปแต่เขาไม่ให้ผมไปทำไมอ่ะที่บ้านอโศกป้ามาอีดุเหรอไม่นะครับผมเคยเจอแม่โซ่แล้วเขาเป็นคนใจดีนะบ้านมันก็ต้องมีปัญหาภายในของมันทั้งนั้นแหละ But his mom doesn't know he's dating a boy ว่าแต่ลือเหอะมันเกิดเนี้ยจะมาอยู่กับม่าไหมเอาคนอื่นเหรอครับก็เห็นก็เจ๋งมันบอกว่าจะพาป้ามาลือไปเที่ยวที่ไหนสักแห่งอ่ะ
งั้นไม่ดีกว่าเดี๋ยวผมไปร้องเพลงที่ร้านเหมือนเดิมเหมือนกันyeah. So his parents doesn't want to be with him on his birthday. So, แล้วเรื่องเรียนเป็นไงบ้างลูกเพิ่งสอบเสร็จแม่ก็ทำได้อยู่นะแล้วไอ้พวกชมรมโต้วาทีอะไรพวกเนี้ยโซได้ไปแข่งอะไรกับเขาบ้างหรือยังเดี๋ยวก็จะแข่งแล้วแม่นี่ที่โซกลับบ้านมาเนี่ยก็มาเอาเอกสารยืนยันตัวตนเฉยๆอ่ะเพื่อที่จะไปแข่งโตวาทีอ่ะเหรอจริงเหรอเมื่อไหร่อ่ะลูกน่าจะต้นเทอมหน้านะแม่ก็จะถึงแล้วดิแล้วโซได้ซ้อมอะไรบ้างหรือยังอ่ะลูกก็มีอ่านหนังสือเรื่อยๆครับเตรียมประเด็นให้พร้อมอ่ะเพราะไม่รู้เหมือนกันว่าเขาจะเอาประเด็นไหนมาแข่งแล้วเรื่องการพูดอ่ะโซได้ซ้อมบ้างไหมลูกก็งั้นเดี๋ยวคืนนี้นะมาซ้อมกับแม่แล้วเดี๋ยวแม่จะติวให้แม่จะได้รู้ไงว่าโซ่เนี่ยจะต้องเพิ่มเติมอะไรตรงไหนดีไหมเนาะดีไหมเดี๋ยวนะเธอลูกก็เพิ่งกลับมาวันนี้ก็ยังเหนื่อยๆกันอยู่เนาะที่นี่ก็ไม่ใช่โรงเรียนเธอไม่ได้ทำหน้าที่ครูอยู่และนี่ก็ไม่ใช่นักเรียนเธอใช่โซ่ไม่ใช่นักเรียนฉันแต่ว่าโซ่อ่ะเป็นลูกของฉันซึ่งฉันเป็นครูสอนภาษาไทยไงถ้าเกิดโซ่ไปแข่งแล้วโซ่แพ้ขึ้นมาฉันจะเอาหน้าที่ไหนไปสอนเด็กเข้าใจนะ Bit of a parent pressure problem here I see ไข่เจียวนะลูกเอาอีกไหมกินเยอะๆโซจะได้มีพลังเดี๋ยวคืนนี้แม่จะติวให้หนักนะเบาได้ก็เบานะเสาได้เสาฉันมีความรู้สึกว่าลูกจะต้องชนะจ้ะดีแล้วดีแล้ว Does he even want to win nowThat's the question. Does he even want to win? Ow, so, มาแล้วเหรอลูกครับแม่นี่แม่ดูรักรางวัลนี้มากเลยนะครับใช่โซ่รู้ไหมกว่าแม่จะได้รางวัลนี้มานะมันไม่ง่ายเลยนะโซ่ลองคิดดูนะผู้หญิงที่รับราชการและอยู่ในตำแหน่งแบบแม่มันไม่ง่ายจริงๆนะโซ่ขนาดคุณตาคุณยายเราอะยังจินตนาการไม่ออกเลยมันเป็นยังไงเออโซ่แม่เตรียมประเด็นที่เราจะซ้อมถกคืนนี้แล้วนะประเด็นอะไรครับแม่ประเด็นเกี่ยวกับเด็กที่ครอบครัวแตกแยกจะส่งผลต่อพฤติกรรมที่ไม่ดีในอนาคตโซ่อยากจะเป็นฝ่ายเสนอหรือว่าฝ่ายค้านค้านครับแม่ทำไมอ่ะคือโซ่ว่ามันไม่เสมอไปแม่โซ่ถ้าโซ่เลือกแล้วเนี่ยโซ่จะอึกอักแบบนี้ไม่ได้เข้าใจไหมพูดให้มันชัดเจนมั่นใจเอาใหม่ครับมันไม่เสมอไปครับแม่โซ่คิดว่าพฤติกรรมของคนคนหนึ่งถึงแม้ว่าสิ่งแวดล้อมที่เขาเติบโตมาจะเป็นส่วนหนึ่งในชีวิตเขาแต่โซ่คิดว่ามันไม่ใช่ปัจจัยหลักนะแม่แต่โซ่ก็เพิ่งยอมรับว่ามันเป็นส่วนหนึ่งของชีวิตถูกไหมโซ่ให้แม่ต้อนโซ่ก็จนมุมแล้วอะแล้วอย่างนี้โซ่จะรอดไหมเอางี้เดี๋ยวคืนนี้เรามาซ้อมประเด็นอื่นๆกันดีกว่าซ้อมกันไปทั้งคืนนี่แหละแต่ว่าเอาประเด็นอะไรดีอะอันนี้ก็ยากไปหน่อยโซ่จะไหวไหมเนี่ยลูกเดี๋ยวเอาง่ายๆแบบนี้ดีกว่า
หรือว่าเอาอีกอันเดียวในหัวข้อนี้ก็ดีแต่ว่าแม่หัวโซ่งง She doesn't believe in him. Oh. I mean, overly, you know, praise a child is not good either if they haven't really done anything. Because then they think they get praise for everything. But not praising at all is not good either. You need to find a middle ground, like most things here in the life, you know? There's gotta be that middle ground. It's hard to find it, but... เปล่าก็ไม่มีอะไรนะมึงกูโอเคแต่เดี๋ยวไว้คุยกันนะไงทำงานมาเหนื่อยเปล่าน้องไหนว่าวันนี้มีซ้อมแล้วก็อยู่กินต่อถึงดึกไง Yeah they didn't invite him คือกู had to quit the football team กูลาออกจากชมรมแล้วอะทำไมอะมันเกิดอะไรขึ้นอะพี่เปล่ากูแค่รู้สึกว่ามันไม่ใช่แล้วอะแต่ฟุตบอลคือสิ่งที่พี่รักไม่ใช่หรอไอ้เรื่องนั้นมันก็ใช่แต่กูเตะกับคนอื่นก็ได้ปะไม่เห็นจะเป็นต้องเป็นชมรมนี้เลยไอ้เนี่ยเป็นใครทั้งหมดนั่นเป็นเพราะผมใช่ไหม Probably yes ไม่ใช่แต่ทั้งหมดที่กูทำเนี่ยเป็นเพราะกูเลือกมึงนะขอโทษนะพี่ I mean it's not your fault it's the assholes in the club ไม่เป็นไร it's never your faultIt's them, but I get where, you know, that you feel like this. We're going to pass it together, right? Okay, well. Hey.มึงรู้ใช่ไหมว่ายังไงกูก็เลือกมึงอยู่แล้วอะกูรักมึงนะรักมึงมากด้วยขอบคุณนะพี่
ไงครับคุณน้องโจ๊กสวัสดีครับพี่เติมหน่อยเปล่าพอแล้วครับเป็นไรเนี่ยทำไมหน้าไม่รับแขกเลยคิดถึงแฟนครับพี่แฟนนี่มึงมีแฟนเหรอผมลืมบอกพี่ใช่ปะว่าผมมีแฟนแล้วอะใครวะผมว่าพี่น่าจะคุ้นๆนะเฟย์โซ่ไงไอโซ่น้องหลานไอเวฟอะนะพี่ดูตกใจนะผมไม่ได้เป็นแฟนกับพี่เวฟซะหน่อยพี่ช็อกเหมือนกันนะเนี่ย พี่ไม่ต้องช็อกหรอกพี่ยินดีกับผมก็พอแล้วกูยินดีด้วยมึงแล้วมึงเป็นไรเนี่ยทำไมหน้าหงอยแบบเนี้ยโซ่เขากลับบ้านพี่เขามีปัญหาอะไรสักอย่างแล้วผมก็ไม่อยู่กับเขาเอ้ามึงก็แค่ไปหาเขาแล้วก็พาเขากลับมามันจะไปยากอะไรวะจ๊อ I'm not that easy you kind of have to respect that you know เขาไม่อยากให้ผมไปอยู่ด้วย Yeah it's one thing to be out with your friends and all of it but parents are a whole other thing you knowการที่เขาได้อยู่กับคนรักเนี่ยมันดีที่สุดแล้วเว้ยเลขอย่างนะมึงอยากทำอะไรมึงทำเลยดีกว่ามานั่งเสียใจที่ไม่ได้ทำ Have you asked him if he's out to his parents? แล้วมึงจะไปไหนเนี่ยก็ไปร้องเพลงไงพี่จะได้กลับบ้านไวทำอะไรเหรอลูกไม่ได้ทำอะไรครับพ่อก็นั่งคิดอะไรไปเรื่อยเปื่อยอะแล้วทำไมพ่อไม่ไปนอนอะเห็นแม่บอกว่าพ่อปวดหลังไม่ใช่หรออย่าไปฟังอะไรแม่เขามากมันเป็นธรรมดาตามอายุนะร่างกายก็เสื่อมไปเรื่อยๆแล้วเป็นอะไรหรือเปล่าลูกมีอะไรอยากเล่าให้พ่อฟังไหม Miss Mom I don't think he feels like he can talk about it with you งั้นมีอะไรอยากถามพ่อหรือเปล่าคือว่าผมอยากรู้ว่าพ่อแม่รักกันได้ไงครับทั้งๆที่แม่เป็นครูที่เนี้ยบขนาดนั้นนะส่วนพ่อก็เป็นชาวสวนน่ะเหรอจริงๆมันก็ยากแล้วกว่าพ่อกับแม่จะผ่านมาตรงจุดนี้ได้เนี่ยเกือบจะเลิกกันตั้งหลายครั้งแล้วลูกแต่โซ่เอ้ยวันหนึ่งเองจะรู้ว่าไอ้ความรักเนี่ยมันจะทำให้สิ่งที่เป็นไปไม่ได้เป็นไปได้เดี๋ยวมันก็ผ่านไปนะลูกเดี๋ยวมันก็ผ่านไปยิ้มแล้วนะพอได้ยังพ
พอยิ้มได้หรือยังดีจังเลยอ่ะพวกเราเนี่ยเรียนจบแล้วก็ยังมาหาครูแล้วเจ้าเดชอ่ะเป็นยังไงบ้างอ่ะโอ้ยนายเนี่ยลาวอร์ดอยู่กับครูพอเป็นอินเทอร์แล้วเนี่ยลาไม่ได้เลยเจ้านี่มันเก่งเนาะปกตินี่กระเปิบกระปั๊บไม่น่าเชื่อเลยว่าจะเก่งขนาดเนี้ยใช่เลยนี่ขยันแล้วตั้งใจเรียนมากเลยมากันเต็มบ้านเลยอ้าวโซ่พ่อหิวไหมมีกับข้าวอยู่ที่โต๊ะน่ะนี่สามีและลูกครูจ้ะสวัสดีครับคุณสวัสดีครับโอ้นี่ลูกชายครูทรายนี่อายุราวเดียวกับพวกผมเลยนะครับเนี่ยใช่แล้วลูกครูอ่ะก็เรียนรัฐศาสตร์ด้วยนะโอ้ยเก่งนะยินดีที่รู้จักนะครับยินดีที่ได้รู้จักครับแม่จ๋าเดี๋ยวพ่อขึ้นไปก่อนนะปวดหลังอ่ะเอ้ยพ่อปวดหลังอ่ะกินยาแก้ปวดด้วยนะไม่ใช่วางไว้เฉยไม่กินแล้วมันจะหายไหมอย่าลืมกินนะจ้าเนี่ยชอบเป็นอย่างเงี้ยบ้านครูบางทีก็ปวดหัวเดี๋ยวถึงตอนนี้สมัครเรียนแล้วครูที่ผมเรียนนะครูอ่ะครูดุพวกผมประจำเลยก็เราอ่ะเรียนที่ไหนล่ะพ่อบอกให้ชอบขยันหลับครูก็เรียนเช้าอ่ะเรียนเช้าผมก็ง่วงอ่ะครูเป็นปกติตั้งใจแล้วตั้งใจฮัลโหลฮัลโหลโซ่มึงทำอะไรอยู่อ่ะอยู่บ้านปะกูกำลังจะกินข้าวเลยเนี่ยแล้วมึงทำอะไรเนี่ยอยู่หน้าบ้านมึงไงฮะโซ่เกิดอะไรขึ้นอ่ะลูกไม่มีอะไรครับแม่ไม่มีอะไรลูกครูชอบตกใจเสียงดังมึงมาทำอะไรเนี่ยก็กูได้ยินเสียงมึงเมื่อคืนดูไม่ค่อยดีก็เลยเป็นห่วงมันได้ขอที่อยู่จากไอ้แพทมาแล้วก็ตามมาหาผมที่นี่มึงออกมาก่อนเลยเออสวยนะครูว่าดีโอ้ลูกศิษย์ครูนี่เก่งทุกคนเลยนะต้องคนนี้อย่างเงี้ยทำงานแบบเอเจนซี่โฆษณาแล้วนะดังใจแล้วแล้วทำเอเจนซี่ไหนอะเหรออุ้ยคิดถึงจังเลยครับไอ้โจ๊กพ่อแม่กูเห็นหมดเนี่ยลืมไปเลยฮะมาทำอะไรเนี่ยก็มารับมึงกลับกรุงเทพไงกูไม่ได้กลับกรุงเทพวันนี้กูกลับพรุ่งนี้นู่นเอ้าจริงปะเนี่ยเออดิงั้นให้กูนอนค้างด้วยคืนหนึ่งดิได้ปะนี่กูมีแบบเสื้อผ้ามาแล้วด้วยนะ So he decided to cut the short trip very short เป็นยังไงหอมไหม นี่แม่ทำสุดฝีมือเลยนะแต่โจ๊กที่หลังจะมาบอกแม่ก่อนได้ไหมแม่จะได้ทำเมนูที่หนูชอบให้อ่ะไม่เป็นไรขอบคุณแม่ครับแค่นี้เนี่ยผมก็เลือกกินไม่ถูกแล้วครับ แล้วเป็นยังไงมายังไงถึงได้มาที่นี่ได้อ่ะลูกพอดีผมเป็นห่วงแฟน อะไรนะลูกแฟ้มเอกสารที่ผมฝากไว้ที่โซ่ครับ ใช่ไหมแล้วช่วงนี้ผมปิดเทอมพอดีครับผมก็เลยแบบมีเวลาว่างอยู่บ้านคนเดียวเลยก็เลยถือโอกาสมาพักผ่อนแล้วก็มารับโซ่กับกรุงเทพด้วยครับดีแล้วลูกยังไงชวนเพื่อนมาเที่ยวได้ตลอดนะลูกนะที่นี่เราอยู่กันง่ายกินกันสบายสบายแบบนี้แหละยินดีต้อนรับนะลูกเอาทานได้แล้วมัวแต่พูดเนี่ยเราอะมาโซ่เดี๋ยวทานเสร็จนะพาโจ๊กขึ้นไปเก็บของบนห้องแต่ว่า
อยู่นานๆหน่อยนะแม่ยังไม่ได้กวาดพื้นข้างล่างเลยทำแม่ได้เลยครับผมใหญ่ๆเลยอ๋อนั่นน่ะแม่ขอบคุณครับโจ๊กมากุ้งตัวมาเริ่มเลยมาขอบคุณครับนั่นแหละให้ลูกไปเราไม่ต้องกินคอเลสเตอรอลมันเยอะแล้วA prawn's bad for cholesterol. I don't know. I wish I could eat seafood. I miss prawns. พ่อแม่เขาก็ดูโอเคนะไม่เห็นมีอะไรทำไมแล้วไม่บอกเขาตรงๆวะกูยังไม่อยากบอกมึงยัง I mean what they show and what he experienced when he's alone with mom is different. And I know all about อยากรู้ว่ากูพูดความจริงหรือเปล่าเรื่องแม่กูเปล่าก็กูจะถึงไงมึงไม่ต้องไปร้องเพลงหรอไม่กูบอกพี่จินว่ากูไม่ว่างขอลาพักมึงนี่ทำกูวุ่นวายจังวะมาไม่โทรบอกก่อนนะก็คิดถึงไงแล้วการได้มาเจอเนี่ยก็ดีกว่าจริงๆด้วยแม่กูเปิดมาเห็นทำไงแม่คิดถึงกูกูก็กูก็คิดถึงชอตฟิลนะเนี่ยใจเต้นเร็วแล้วนะอะไรก็ทิ้งอยู่แม่ครัวมาไม่เป็นไรนะเดี๋ยวกันนะคิดถึงจังต่อลูกกำลังทำอะไรกันอยู่อ่ะลูกเปล่าครับแม่ทำไมแม่แม่ลืมบอกว่าคืนนี้อย่าลืมมาซ้อมกันเหมือนเดิมนะครับตามสบายนะโจ๊กครับเบื่อไปแล้วไหมล่ะเออว่าแต่คืนนี้ซ้อมอะไรวะเนี่ยตรงเนี้ยโซ่เมื่อกี้แม่ฟังแล้วโซ่ยังออกเสียงไม่ชัดเอาอีกรอบนึงลูกอ่ะมาหายใจเข้าลึกๆไปจากสถิติของจำนวนอาชญากรรมที่เคยมีอาชญากรรมที่เคยมีจะพบว่า 50% คนที่ครอบครัวมีปัญหาจะพบว่า 50% เน้นๆหน่อยลูกเพราะว่าคนฟังอ่ะเขาฟังไม่รู้เรื่องเอาใหม่แล้วควบกล้ำอ่ะต้องมีด้วยรอเรืออะไรอย่างเงี้ยโอ้แม่คนฟังก็รู้เรื่องอยู่แล้วป่ะไม่ได้โซ่เราเป็นลูกครูภาษาไทยต้องพูดให้ชัดมาขออีกทีครับจากสถิติจำนวนอาชญากรรมที่เคยมีจะพบกว่า 50% คนที่ครอบครัวมีปัญหาครอบครัวมีปัญหามักก่ออาชญากรรมได้มากกว่าอ่ะดีขึ้นแต่ว่าทีเนี้ยลองไม่ดูสิเฮ้ยทำไมอ่ะโอ้ยังเป็นแบบนี้ทำไมยังไม่นอนอ่ะบอกมึงนอนก่อนได้เลยไงยังไม่ง่วงอ่ะนอนไม่หลับด้วยHe feels absolutely crushed. คุณแม่เขาจริงจังกับมึงขนาดนั้นเลยเหรอ
แต่กูชินแล้วแหละ Yeah but it doesn't help แต่ว่ามึงโอเคใช่ปะ No he's tired ว่าแต่ก่อนอะบ้านกูเหมือนบ้านอื่นๆแหละมีความสุขทุกครั้งที่ได้เจอกันแต่หลังจากเกิดเรื่องปืนขึ้นอะที่กูไปต่อยมันจนผู้ปกครองต้องมาคุยกันจากที่แม่กูมองกูเป็นเด็กเนิร์ดอะเด็กดีในสายตาแม่ก็เปลี่ยนไปเลยเว้ยแม่ทำอะไรผิดไปหรือเปล่าโซ่รู้ไหมว่าแม่เสียใจแม่เสียใจที่แม่เลี้ยงโซ่ไม่ดีหลังจากนั้นอะบ้านกูไม่คุยกันพักใหญ่เลยเว้ยแม่กูไม่คุยกับกูเลยจนวันเวลาผ่านไปลูกศิษย์ของแม่ที่เรียนจบไปแล้วอะจะชอบแวะเวียนมาหาแม่กูเว้ย แล้วมันก็ทำให้กูยิ่งรู้สึกว่าแม่กูภูมิใจในตัวพวกเขามากเลยตอนที่พวกเขาประสบความสำเร็จกูอยากทำไม่ได้ And you feel like he never talks positive about you อยากชนะการแข่งขันโต้วาทีเพื่อให้แม่กูภูมิใจตัวกูบ้างอะ I can't relate not at all I might be ironic เข้าใจกูใช่ปะ I get you so I get you It's hard and it's so hard to explain to other people So hardเข้าใจมึงดีมากด้วยพอบ้านมึงกับบ้านกูเนี่ยจริงๆแล้วไม่ค่อยต่างกันหรอกไม่เป็นไรนะเว้ยหลังจากนี้เนี่ยกูจะคอยซัพพอร์ตมึงกูจะอยู่เคียงข้างมึงและจับมือไปกับมึงเองไหนหยิบหน่อยเห็นไหมดูหน่อยI thought they were going to Bangkok. เย็นการกรีดยางเนี่ยจะใช้แรงจากข้อมือ But I guess they decided to stay a day or two. จับอย่างนี้จับเฮ้ยเก่งเนี่ยมึงพากูมาไหนเนี่ยก็พี่ที่กูชอบมาสมัยเด็กๆไงมึงอยากรู้ป่ะว่าทำไมกูถึงพามึงมาที่นี่อยากรู้ดิมึงพากูเดินมาตั้งไกลแถมทำตัวแปลกๆก็กูเห็นว่ามึงชอบเซอร์ไพรส์นี่อะไรวะกูให้มึงให้กูทำไมวะก็กูหาของขวัญวันเกิดให้มึงไม่ทันน่ะแล้วอีกอย่างนะปีนี้กูอยากจะเป็นคนแรกที่อวยพรวันเกิดให้มึงด้วยHappy birthday นะกูไม่เคยคิดเลยนะเนี่ย
ว่ามึงจะรู้อ่ะก็อาม่ามึงนี่แหละที่บอกกูอ่ะยังไงก็ Oh, she called and said that he might need some extra love. That's why he was like a lost puppy. มันเป็นวันเกิดแรกที่กูโคตรมีความสุขแล้ว Yeah. Because you get to spend it with someone who cares. มีไม่ได้เดี๋ยวพ่อกูนวดเสร็จเดี๋ยวก็มาทำไงไม่ใครเห็นหรอกเธอเดินมาไกลแล้วนะไม่มีคนหรอก Think dad is gonna see. I don't know how, but I get a feeling dad is gonna see. รู้ป่ะจริงๆแล้วเนี่ยมึงไม่ต้องให้อะไรกูก็ได้นะเพราะมึงเนี่ยเป็นของขวัญที่โคตรพิเศษสำหรับกูอยู่แล้วปากหวานนะมึง ปากหวานนะ Think it means it don'tI'm pretty sure Dad saw that because they didn't check where Dad was this time. But I could be wrong. But I get a feeling Dad won't say anything if he saw it. ไปถึงแล้วก็โทรบอกให้ลูกชายครับผมคุณพ่อ Maybe just to you that you know treat him right. So, อีกไม่กี่วันจะแข่งแล้วนะทำให้ได้อะลูกเฮ้ยครับแม่คุณพ่อคุณแม่ครับขอบคุณนะครับที่ให้ผมมาอยู่ด้วยวันหลังมาอีกนะแม่จะทำอะไรอร่อยๆให้ได้โอเคได้เลยครับงั้นเดี๋ยวเรารีบไปกันดีกว่าเดี๋ยวมันค่ำไปแล้วนะพ่อแม่เจอนะครับผมดีครับเดินทางปลอดภัยนะลูกโจ๊กอย่าลืมดูแลโซ่ด้วยนะแม่ฝากหน่อยได้เลยครับคุณแม่แต่ผมเนี่ยจะดูแลเขาอย่างดีเลยครับผมมันต้องดูแลเขาก็ดูแลกันให้ดีแล้วกันนะครับผมเจอกันครับบ๊ายบายสวัสดีสวัสดีครับที่พี่เรียกทุกคนมาในวันนี้เนี่ยเพื่อที่ประกาศทุกคนรู้ว่าประธานชมรมโต้วาดีคนถัดไปก็คือ Who? So ผมมือให้โซ่หน่อย I don't think anybody was that surprised Right? โซ่ได้รับการโหวตจากทุกคนในชมรมและคะแนนก็เป็นเอกฉันท์มีใครจะคัดค้านไหมโซพูดอะไรหน่อยขอบคุณเพื่อนๆน้องๆทุกคนนะครับที่โหวตให้ผมที่ไว้ใจผมสัญญาเลยว่าจะทำหน้าที่ตรงนี้ให้ดีที่สุดครับและจะพาทุกคนไปแข่งขันโต้วาทีระดับประเทศแล้วขวารางวัลมาให้ได้ครับ At least you're gonna try ทุกคนครับงานโนวามีอัปเดตกติกาใหม่ครับประกาศอัปเดตกติกาการแข่งขันโต้วาทีระหว่างมหาวิทยาลัยของคณะรัฐศาสตร์ระดับประเทศโดยผู้สมัครจะต้องมีคุณสมบัติดังนี้ต้องเป็นนักศึกษาชั้นปีที่4เท่านั้นอ
เนื่องจากผู้ให้รางวัลจะให้รางวัลเป็นการเรียนต่อปริญญาโทผู้ที่ผ่านการคัดเลือกโดยมีคุณสมบัติดังกล่าวในแต่ละมหาวิทยาลัยจะได้เข้าร่วมแข่งขันต่อไปครับแบบนี้ผมก็แข่งไม่ได้แล้วดิคณะรัฐศาสตร์ในชมรมรอปี4มีกี่คนNo one. ในฐานะประธานชมรมขอประกาศว่าการแข่งขันโต้วาทีระหว่างมหาวิทยาลัยระดับประเทศคนที่ได้ไปแข่งก็คือโซนิตาแล้วก็โจ๊กไอโซมีใครค้านไหมครับกูค้านทุกคนออกไปก่อนI love how everybody else has, you know, normal school uniforms, nothing special, and they, those four, has special clothes to stand out even more. I'm like, if it's okay to. ทำไมมึงต้องเล่ยโจกวะไหนมึงบอกว่าการแข่งขันนั่นคือความฝันของมึงแล้วมึงจะให้คนใหญ่โจกอ่ะมาทำลายความฝันเนี่ยนะก็ที่ผมตัดสินใจแบบนั้นน่ะว่าการแข่งขันมันใกล้เข้ามาแล้วพี่เราโจ้เป็นตัวเลือกเดียวที่เรามีด้วยอ่ะไม่ใช่เพราะมึงขัดจากที่มันเป็นแฟนมึงเหรอวะเราจะให้ผมไปเลือกใครอ่ะพี่โจ้ก็มีคุณสมบัติตามกติกาเลยนะแต่คณะรัฐศาสตร์ปี4มีต้องเยอะแยะแล้วพี่จะให้ผมไปเลือกคนนอกชมรมอ่ะนะมันไม่ยิ่งแย่กว่าแต่กูไม่ชอบไอ้โจ้มึงก็รู้นี่หว่าแต่มึงกับมันเข้ามาในชมรมแล้วมันทำไมวะผมรังหากที่ต้องถามพี่อ่ะทำไมพี่ถึงไม่ชอบโจ๊กนักหนาวะอือฮึมันไปทำอะไรพี่เกียด I don't think he did anything I think มันน้อยติ่งไง Yeah I think that's the problem But he isn't thinI'm guessing Tin is your ex-boyfriend. รู้ไหมเพราะไอ้ตินเลยทำให้กูไม่ได้แข่งขันระดับประเทศตอนปีนี้ Yeah. ตินครับผมขออนุญาตนะฮะกูว่าช่วงนี้แม่งแปลกๆเว้ยเหมือนคนมีความรักเลยมึงจะถามอะไรมึงก็ถามมาเออกูถามไปแล้วตอนเนี้ยมึงชอบใครวะเฮ้ยชอบใครอ่ะเอาป่ะอยากรู้วะมึงตรงเลยอ่ะยังไงฮะชอบใครตีนตอบได้มั้ยตอบไปดิตอบเลยตอบไม่ต้องแดกเว้ยตอบเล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 ยคือถ้ากูไม่ตอบเลยคือกูแดกใช่ป่ะแดกดิวะน้อยพี่ตอบเลยเห็นไหมกูรอฟังอยู่แหละมึงแย่งหูละติงก็ตอบไปเถอะตอบมาเถอะYeah, he's trying to tell you it's you. But he didn't pour the drinks in you. Hey, Tin, ดูแลเวฟได้ใช่ป่ะกูพายแพทเก่าก่อนมึงไม่ไหวแล้วกูไหวเดี๋ยวกูดูแลเองพวกมึงกลับกันได้เลยYou chose to drink the night before. It's not his fault. I hate it when people try to make other people responsible for their actions. Sure, like, I mean...Something might have happened here too, yes, but you chose to drink. You could have missed it just being hangover, to be honest, because you're totally out of it. Hello. Hey, Nai. Tin Do. Not yet. Come. Come on.
Again, he's in love with you. I think you picked that up during the drinking thing. So don't go kissing him drunk and say that it's his fault. You're an adult. Take some adult responsibility for your own actions. Well, I shouldn't judge him because I don't know the full story. It might be something else that happened here, but the drinking definitely put you there. So if we're gonna blame someone, so far all I see, you were shit drunk. ทำเชี่ยอะไรกูแค่เปลี่ยนเสื้อมึงเองก็มึงอ้วกใส่ตัวเองอ่ะ He's trying to help you กูก็เห็นมึงถอดเสื้อกูมึงอย่าคิดว่ากูไม่รู้นะมึงคิดอะไรกูอ่ะเออกูชอบมึงแต่มึงเป็นเพื่อนกูมึงจะคิดอย่างงี้กูไม่ได้แล้วที่เราใกล้กันน่ะตอนอยู่ใกล้ๆจับมือกันไปรับไปส่งกันมันไม่ได้หมายความว่ามึงคิดแบบเดียวกูกูไม่ได้ชอบมึงมึงต่อยกูเลยอ่ะไอ้เว้ยStill not sure how. Yeah. Web. ทำเหี้ยอะไรมึงเนี่ยขามันมากกว่าพี่มันทำเชี่ยอะไร He didn't. มันจะทำอะไรมึงเลยนะเว้ย Do anything. แบบมึงจะลงแข่งได้เหรอวะ Yeah. So far I see you be getting shit drunk. ผมลงได้ You being homophobic. ตอนนี้มึงควบคุมอารมณ์ตัวเองไม่ได้เลยแล้วบนเวทีมึงจะควบคุมอารมณ์ตัวเองได้ไงวะเว็บI don't see him doing anything wrong. He was trying to be your friend. You puked on your shirt. And then he was trying to be honest about it. เจ็บอ่ะโซ ผมไม่รู้หรอกนะว่าเรื่องนี้ผ่านมา And you threw the first punch. เจ็บช้ำแค่ไหน แต่โจ๊กกับพี่ตินอะคือคนละคนนะพี่ and that's also true โจ้ไม่เคยทำให้ชมรมเราเสียหายด้วย mm-hmm. and so far I don't see Trin being ต่างคนต่างไม่ผิดwrong here at all I see you blaming someone for your actions พี่ก็ไม่ได้ผิดนี่ที่ไม่ได้ชอบพี่ตินคืนแล้วโจ้ก็ไม่ได้ผิดที่เป็นน้องรหัสพี่ตินแต่ที่พี่ไปต่อยพี่ตินแบบนั้นอะไม่คิดหรอว่าเขาจะรู้สึกยังไงเนี่ยแต่มันทำให้กูไม่ได้แข่งนะเว้ยก็ความผิดพี่ป่าวะ Exactly ถ้าพี่ไม่ไปต่อยพี่ตินตั้งแต่แรกอ่ะพี่ก็ได้แข่งตั้งแต่แรกแล้วมึงไม่เข้าใจอ่ะโซใช่ผมไม่เข้าใจผมไม่ได้อยู่ในสถานการณ์นั้นนี่ But I... มันทำให้กูขายหน้า No you were homophobic แบบนั้นอะพี่คิดว่ามันเป็นเรื่องที่ถูกต้องผมไม่ได้จะมาบังคับพี่นะผมแค่พูดเฉยๆในฐานะรุ่นน้องอะพี่จะชอบหรือเกลียดพี่ตินอะก็เรื่องของพี่แต่ผมอยากให้พี่แยกแยะเป็นระหว่างเรื่องเรียนกับเรื่องส่วนตัวมันไม่เกี่ยวกัน You told him the same?Not long ago, or
almost the same, you know. What? You know he's right. พี่ไปขอโทษคนที่พี่ต้องขอโทษเถอะBut yeah, I would have, I mean, so was kind of gentle to him, but I would have ripped him apart if that was the explanation I got. Like, okay, so telling me you're blaming Tring for you getting shit drunk, him trying to be a good friend, you being a homophobic asshole. I'm sorry, what? ผมขอค้านนะครับผมคิดว่าเงินเนี่ยมีความสำคัญมากกว่าความรู้ครับเพราะเราสามารถซื้อความรู้ได้ด้วยเงินและความรู้บางอย่างเนี่ยเราไม่สามารถดูได้ถ้าเราไม่มีเงินนะครับอย่างเช่นคอร์สการลงทุนคอร์สเรียนภาษาหรือว่าคอร์สพัฒนาศักยภาพต่างๆเป็นต้นนะครับทุกอย่างล้วนมีมูลค่าของมันและมูลค่าแปลว่าการใช้จ่ายการใช้จ่ายเท่ากับเงินครับแต่ถ้าเรามีเงินเนี่ยเราทำอะไรก็ได้คุณสามารถเปิดโอกาสให้ตัวเองได้เยอะมากเลยครับผมถ้าคุณมีแค่ความรู้อ่ะคุณจะเอาโอกาสจากไหนครับเพราะฉะนั้นเนี่ยเรื่องวันนี้ของผมนะครับมาถึงการประกาศผลในรอบเซมิไฟแนลก่อนที่เราจะเข้าสู่รอบไฟแนลนะคะสำหรับยัตติในวันนี้เงินสำคัญกว่าความรู้หรือไม่ดิฉันขอสรุปดังนี้ค่ะจากที่ได้ฟังทั้งสองฝ่ายกล่าวมานะคะเรียกได้ว่าทั้งสองฝ่ายมีส่วนดีมีประเด็นที่น่าสนใจแล้วก็มีประเด็นที่เราจะต้องไปไตร่ตรองกันอีกมากๆเลยนะคะและสำหรับฝ่ายที่ชนะการโต้วาทีในครั้งนี้ได้แก่ฝ่ายเสนอมหาวิทยาลัยบัณฑิตอภิวัฒน์ค่ะโอ้ยรอมได้แสดงความยินดีกับฝ่ายเสนอด้วยนะคะแต่สำหรับฝ่ายค้านไม่เป็นไรโอกาสหน้าเดี๋ยวเราสู้ใหม่ค่ะปล่อยกูแล้วกูรู้นะเว้ยว่ามึงเครียดอ่ะกูเลยไม่ยอมปล่อยมึงไงมึงจะได้รู้สึกว่ามึงไม่ได้แบกทุกอย่างไปคนเดียวมึงมีกูอยู่นะเลิกเครียดได้แล้วยิ่งมึงเครียดเนี่ยกูยิ่งรู้สึกไม่ดีนะเว้ยกูกลัวมึงนั่งก่อนไปเร็วๆๆนะยิ่งมึงเครียดอ่ะยิ่งมึงกลัวมึงยิ่งกดดันนะเว้ยกูรู้ I mean he's scared probably because he's you know เลยต้องมานั่งเครียดอย่างเงี้ยscared about winning and not winning in equal amounts but he I think because from my understanding it's not like the whole team wins a scholarship it's just one in the team okay ขึ้นมั้ยก็ดีขึ้นนะทำไมมึงถึงดูแลกูดีขนาดนี้วะ Because he likes you a lot มึงไม่เหนื่อยบ้างเหรอ That's what people do กูไม่เหนื่อยนะเพราะกูก็รักของกูขอบคุณนะอ
ขอบคุณสำหรับทุกอย่างเลยใครอนุญาตให้จุบไม่ทราบหืออนุญาตตัวเองครับ ไหนมึงบอกว่ามึงจะลดระดับทางการทูตกับกูไม่ใช่หรอแต่ว่ากรณีนี้กูให้เป็นกรณีพิเศษโอเคเพราะนโยบายทางการต่างประเทศของคู่เจรจาน่าสนใจดีนะอะงั้นทางนี้เนี่ยขออนุญาตกระชับความสัมพันธ์ระหว่างประเทศต่อนะครับI mean, you did kiss on his birthday, so I thought I was already void. Mean stress relief. They both probably needed that. Okay, so that was Hidden Agenda episode 10, I think. I think I said 9 in the beginning, but it's episode 10. I mean, it was a cute episode, and a lot of we got a lot of more information about his relationship with his mom that is not great, and why, and yeah. And I can totally relate to Saw. It's one of those things that is hard to explain to other people too. What kind of mental state you're in. But yeah, I can relate. I think he's so conflicted over the whole, you know, competition as well. Does he really want to win? Because if he wins, there is a chance he has to go to Finland for a year. And I thought he wanted to be the president of the club. He has. So all of that he's gonna have to give up if he wins. Because he's not going to be in the uni, right? Or is it like the year after he... Because now they say that it was a post-grad. So it's like a doctorate? I'm not sure. I don't know. Like, you know, Finland and Sweden has similar universities. So we have bachelors that are 3 years. And then you can read your master that is 2 years. And then you can apply to be in the doctorate program where you get a PhD. Not everybody does that. It's like one or two people in each program that gets one of those, maybe, and not even at every university. So, you know, that's not a lot of people. Not a lot of people. So getting a postgraduate scholarship would mean he's getting a doctorate graduate scholarship, a PhD graduate scholarship, because that is what we call post-grad here. You are done with your master and you're starting to do your doctorate, which is actually, you know, you get a salary because you're teaching at university and you don't get student loan, you get salary from the university when you're a doctorate. It's actually an employment and not as so you're this semi type of thing between a student and a employee, a regular professor type of a deal or a regular teacher at a uni, because you don't have to be a professor to be a teacher at the uni, at least not here in Sweden. Not sure how it is in Finland, but I'm guessing it's kind of the same because Europe, you know, has kind of unified how university studies
works through the Bologna process, at least if you're in the EU, which Finland and Sweden are. So I think the similarities are pretty close to each other. So I don't really know what kind of scholarship he's getting. That has me confused. But, you know, I am Swedish. I live next to Finland. We are very close. I'm guessing Thai people who wrote this have no clue. So I'm not going to fault them. But I am a bit confused about what kind of scholarship he's getting. Because normally that would be like a year in his bachelor degree. And then he, when he comes back, he, you know, instead of reading the regular courses, he's going to transfer the courses he read and through to his degree. But so I'm confused, but who cares? Who cares? That's just a side note. It's not important, but as a Swede, it was something I picked up on and went like, huh? What do you mean? What are you talking about? I am confused, people. I am confused. But anyway, so yeah, interesting episode. I totally, like, you know, Wave and Trin, like, seriously, Wave, grow up. You were a douchebag. Don't blame anybody else for your actions. Nope, nope, not having it, not having it. I feel sorry that, you know, the second couple that he had to quit football once again. I felt like, you know, that conversation was important, but once again, I feel like that is entirely a series in itself. Super political, super awesome series. And now it's just shoved in there in the background, and I feel like it's kind of a little bit of a missed up opportunity. But once again, I feel like this series is, you know, it's one of the middle series. It's a okay series. It has all the BL tropes. It's trying not to be super political or super really anything rather than it's a cute love story. A bit tropey, but it's a cute love story. And we kind of want one of those once in a while. We always joke about, you know, oh, the university BLs. Oh, no, not another university BL. And this very much feel like a university BL. And I do like a good university BL, but something about this feels a little bit meh. It's okay. I don't hate it. But I'm not going to sing its praises if somebody asks me, what's your favorite university BL? This will probably not even make it to the top five, to be honest. But it's okay. And I do like the main couple. I do like the series. As I said before, I wish they could push the actors a little bit further, because they do have so much potential. So yeah, I'm not criticizing the main couple. Don't come at me at the comments. I'm criticizing the text. It's two different things, people. But anyway, that was it. I will talk to you next time. Bye.